విషయం అని తెలుసుకున్నాం. చూడండి, ప్రథమే జన వ్యక్తికి నిందా కలే, మొదటగా ఎవరికి నిందించారు? ప్రథమే జన వ్యక్తికి నిందా కలే, మొదటగా ఒక వ్యక్తికి నిందించారు. మాథ్యూ 11 ପର୍ବର 18 ପଦ କଣ ଲେଖା ଅଛି? ମାଥ୍ୟୁ 11 ପର୍ବର 18 ପଦ, మత్తయి 11 మరి ప్రైజ్ ద లార్డ్, హల్లెలూయా. హల్లెలూయా. జోహనుకు ଲୋକମାନେ କଣ କହୁଥିଲେ ନା? యోహానుకి ప్రజలు ఏమని చెప్పేవారు? କଣ ବୋଲି କହୁଥିଲେ ପିଲାମାନେ ଜୋହନକୁ? ఏమని చెప్పేవారు? କଣ କହୁଥିଲେ ତାକୁ? ଗୋଟେ କଥା କୁହ, ఏంటని చెప్పేవారు? దేవుడు పట్టిన వారని చెప్పేవారు. దెయ్యం భూతగతులకు వెళ్ళి కౌంటిలే. ଆଜି ମଧ୍ୟ ଗୋଟେ ଗୋଟେ ପିଲାମାନଙ୍କୁ ହେଲେ ତତେ ଭୂତ ଲାଗିଛି କି? ఈ రోజుల్లో కూడా ఒక పిల్లలకి నీకు దెయ్యం పట్టున్నదా అనేసి అంటారు. కొంచెం భూత